구독과 좋아요는 영상 만드는 큰 힘이 됩니다. 정신은 멀쩡한데 왜 코를 골까? 오늘 바로 알려드립니다. 코골이는 자는 동안 의식은 멀쩡해도 기도가 좁아지면서 공기가 떨리는 소리입니다. 잠들면 목 뒤 근육이 이완돼 기도가 살짝 내려앉으며 코골이가 쉽게 생깁니다. 비염이나 코막힘이 있으면 입으로 숨을 쉬게 돼 소리가 더 커집니다. 체중이 조금만 늘어도 목 주변 지방이 두꺼워져 기도가 더 좁아집니다. 술을 마시면 근육이 더 풀어져 평소보다 더 큰 코골이가 발생합니다. 즉, 정신과는 무관하고 잠들면 기도가 눌리면서 나는 소리가 코골이입니다. 코골이가 심해지면 수면 무호흡으로 이어질 수 있으니 지속된다면 꼭 체크해보세요.